निधये निधयेर्दिनां श्रीवेङ्कट निवासाय श्रीनिवासाय ते नमः। श्रौत स्मार्त आदिकं कर्म निखिलं येन सूत्रितं तस्मै समस्त वेदार्थ विधे विकनसे नमः। शुक्लां वरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोप शान्तये। श्री गोविंद गोविंद गोविंद। अद्य श्री महाविष्णोः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीय परार्धे श्री श्वेतवराहकल्पे वैवस्वत मन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे शकाब्दे मेरोः दक्षिणे पार्श्वे श्री आदिवराह क्षेत्रे वेङ्कटाचले श्री श्रीनिवासस्वामिनः दिव्यसन्निधौ अस्मिन् वर्तमानेन व्यावहारिक चान्द्रमानेन प्रभवादि षष्टि संवत्सराणां मध्ये शुभनक्षत्र शुभयोग शुभकरण एवं गुण विशेषण विशिष्टायाम् अस्यां शुभतिथौ श्री श्रीनिवासस्वामिनः ప్రీత్యర్థం మమ. ఇప్పుడు మీ యొక్క గోత్రము, మీ యొక్క పేరు, మీ భార్య పేరు, పిల్లల పేరుని, కుటుంబ సభ్యుల పేరుని సహ కుటుంబంగా చెప్పుకోవాలి. మీ యొక్క కోరికలను, ప్రార్థనలు స్వామివారికి మనసులో విన్నవించవలసినది. సహకుటుంబానాం క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్యాణం అభివృద్ధ్యర్థం ఇష్టకామ్యార్థ సిద్ధ్యర్థం ధర్మార్థ కామ్యమోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం సత్సంతాన సౌభాగ్య సిద్ధ్యర్థం రాజద్వారే రాజముఖే సర్వకార్య ఆనుకూల్య సిద్ధ్యర్థం శ్రీ శ్రీనివాసస్వామినః కరుణ కటాక్ష వీక్షణ పరిపూర్ణ అనుగ్రహ సిద్ధ్యర్థం లోకక్షేమార్థం శ్రీభూమి నీలా సమేతస్య శ్రీ శ్రీనివాసస్వామినః కళ్యాణోత్సవం శ్రీ వైకానస దివ్య ఆగమోక్త ప్రకారేణ అహం ఆచార్యముఖేన కారయిష్యే సర్వం శ్రీ శ్రీనివాసార్పితమస్తు. సాహసాయ మహతే నిష్కలాత్మనే నమోస్తు పద్మనేత్రాయ పవిత్రాయాధివేధసే. గోవింద హరి గోవింద, గోకుల నందన గోవింద, వెంకటరమణ గోవింద, శ్రిత పరిపాలక గోవింద. వెంకటాచలంపై నిలిచి ఉన్న శ్రీ మహావిష్ణువు కనుక వెంకటరమణ గోవింద అని భక్తులు కీర్తిస్తూ ఉంటారు. శ్రితపరిపాలక గోవింద, శ్రితులు అంటే భగవంతుని ఆశ్రయించిన వారు, తనను ఆశ్రయించిన భక్తుల కోర్కెలను అడగకుండానే అనుగ్రహించేవాడు ఈ తిరుమల కలియుగ వైకుంఠనాయకుడు వెంకటేశ్వరుడు. అదిగో వీక్షిస్తున్నాం దివ్య మంగళ స్వరూపుడు. ఓం నమో వెంకటేశాయ సర్వాంగ సుందర సజ్జన మందార నిరసిజయానంద నిర్వికార సుజన రక్షణశీల భక్తవత్సల కల్పవృక్షమై భక్తుల కోరికలం తీర్చి రక్షించువో వెంకటేశ్వర. ఈ స్వామిని తలిస్తే వెంకటనాయకున్ తలచి వేదన సర్వము విన్నవించినన్ సంకటములు తొలంగు ఘన సౌఖ్యముల్ కలుగున్ నిజముగా శంకలు తీరు పాపముల్ చప్పున భాయును వేనవేల శుభంబులెన్నియో కల్గు సంకటములు తొరగు ఘన సౌఖ్యముల్ కలుగు నిజముగా శంకలు తీరు పాపముల్ చప్పున బాయును వేనవేల శుభములెన్నియో కలుగు. భక్తుల కోర్కెలను అడగకుండానే అనుగ్రహించేవాడు ఈ తిరుమల కలియుగ వైకుంఠ వెంకటేశ్వరుడు. తనను ఆశ్రయించిన వారికి తోడుగా ఉండి వారి కోర్కెలను తీర్చేవాడు ఈ శ్రీనివాసుడు. అట్టి శ్రీ వెంకటేశ్వరుని నిత్య కళ్యాణ మహోత్సవాన్ని ప్రత్యక్షంగా వీక్షించి స్వామివారి అనుగ్రహాన్ని స్వయంగా పొందాలని భక్తులందరూ ఈ కళ్యాణ మండపములో ఒక్కచోట చేరి కళ్యాణ వీక్షించడానికి సంసిద్ధులైన ఈ క్షణంలో అర్చక స్వాములు అభిజిత్ లగ్నంలో వైఖానస ఆగమోక్తంగా కళ్యాణ మహోత్సవాన్ని శుభారంభం చేశారు. ప్రియం ప్రియం హరినామ జపం, ప్రియం ప్రియం హరినామ జపం, తలచిన కొలది సుఖం సుఖం, శుభం శుభం హరినామ జపం, స్తుతించిన కొలది జయం జయం. జయ జయ వెంకటశైలనాథ విష్ణో మునిజన సేవిత శేషశైలవాస, జయ జయ వెంకటశైలనాథ విష్ణో మునిజన సేవిత శేషశైలవాస, సకల జన హితావతీర్ణ దేవా జయ జయ భక్త జనాభిరామ. తేభ్యో నయేంద్రస్య విదోత విష్ణుర్విశ్వే దేవ అముంజంతు మరుతస్వస్య. ఓం భూ వరుణమావాహయామి, ప్రచేతసమావాహయామి, రక్తాంబరధరమావాహయామి, యాదస్పతిమావాహయామి, వరుణాయ నమః. ఇదమాసనం. వరుణాయ నమః. పాద్యం సమర్పయామి, అర్ఘ్యం సమర్పయామి, ఆచమనం సమర్పయామి. వరుణాయ నమః. పుణ్యపుష్పైః పూజయామి. వరుణాయ నమః. గుణోపహార నివేదయామి, తాంబూలం సమర్పయామి. వరుణాయ నమః. సర్వోపచారాన్ సమర్పయామి. సుప్రీత సుప్రసన్నో వరదో భవతు. ఓమాగ్నేయో యస్మాత్ వదామహే త్వా విశ్వే జనాత్మన్మహితో న శంభో వైరాజంతే సుకుధన్నిదత్తాం ప్రైషామదీశో విబుధానామనాతిః యామే సస్తాందనిదాన్ దదాతు. ఓం భూ స్వక్షేణమావాహయామి, శాంతమావాహయామి, హరమావాహయామి, అమితమావాహయామి, నిత్యానమాయనమావాహయామి, తద్దక్షిణే సూత్రపదేమావాహయామి, వామే దిగామావాహయామి, సూత్రపదాదిత్రే విశ్వక్షేణాయ నమః. ఆసనం సమర్పయామి, పాద్యం సమర్పయామి, అర్ఘ్యం సమర్పయామి, ఆచమనీయం సమర్పయామి. విశ్వక్షేణాయ నమః. పుణ్యపుష్పైః పూజయామి. విశ్వక్షేణాయ నమః. శాంతాయ నమః, హరాయ నమః, అమితాయ నమః, నిత్యానపాయినే నమః, విశ్వక్షేణాయ నమః, గులోపహార నివేదయామి, తాంబూలం సమర్పయామి. విశ్వక్షేణాయ నమః, సర్వోపచారాన్ సమర్పయామి, సుప్రీత సుప్రసన్నో వరదో భవతు. భవద్గుణజ్ఞః సుపుణ్యాహం కరోమి, కురుష్వ స్వస్తి సుప్రోక్షితమస్తు. అస్తు ప్రజాపతి ప్రయతాం ప్రయతాం ప్రజాపతిః. శామ్యంతు ఘోరాణి శామ్యంతు పాపాని శామ్యంత్వా ఈతయః. శుభాని వర్ధంతాం వర్ధతాం శుభాని. శామ్యంతు ఘోరాణి శామ్యంతు పాపాని శామ్యంత్వా ఈతయః. శుభాని వర్ధంతాం వర్ధతాం శుభాని. శామ్యంతు ఘోరాణి శామ్యంతు పాపాని శామ్యంత్వా ఈతయః. శుభాని వర్ధంతాం వర్ధతాం శుభాని. ఓం మతో దేవావంతు నో యదో విష్ణుర్విచక్రమే పృథివ్యా సప్తధామభిః. ఇదం విష్ణుర్విచక్రమే త్రేధానతదేపదం సమూఢమస్య మాగుం సురే త్రీణి పదా విచక్రమే విష్ణుర్గోపాదాభ్యః. తతో ధర్మాణి ధారయన్ విష్ణో కర్మాణి పశ్యత యతో వృతాని పస్పసే. ఇంద్రసంయుజ్యస్సఖా తద్విష్ణోః పరమం పదకం తదా పశ్యంతి శౌర్యः దివీమతక్షురాదతం తద్విప్రాసో విపంచమో జాగృవాగుం సస్యమిందదే. విష్ణోర్యత్పరమం పదం భద్రం కర్ణే విశృణయామ దేవాః భద్రం పశ్యే మాక్షుభిర్జనిత్రాः స్తరైరంగైः సుష్టుమాగుం స్వస్తనోభిర్వసేమ దేవహితం జదాయుః. శతమిన్న శరదాంతి దేవా యత్రా నశ్చక్రాధరసంతనూనాం పుత్రాసో యత్ర పితరో భవంతి మానో మద్యానీ ఋషితా యద్గంతోః. అతిథిర్ధౌరతిథిరంతరిక్షం అతిథిర్మాతా స పితా స పుత్రః విశ్వే దేవాతిథిః పంచజన అతిథిర్జాతమతిథిర్జనిత్వం. యత్పుణ్యనక్షత్రం తద్వత్కుర్వేదోపర్జుషం. యదా why సూర్య ఉదేతి అదనక్షత్రం యైతి యావత్ తత్ర సూర్యో గచ్చేద్. యత్ర జగన్యం పశ్యేద్ తావత్ కుర్వేద యత్కార్యే స్యాత్ పుణ్యాః ఏవ కురుతే. ప్రాణానామ్యావం భూః. అద్యమయా పూర్వోక్తే విశేష్టాయామస్యాం సుమదనో శ్రీ శ్రీనివాసస్వామినः వైవాహికోత్సకర్మాంగం పుణ్యావాదం స్వత్యం ప్రవంతో ప్రవంతో క్రమణే స్వస్తే స్వత్యం వృద్ధిం ప్రవంతో ప్రవంతో కర్మరుద్ధ్యతాం వృద్ధిః సమృద్ధిః పుణ్యాహం సమృద్ధిః. ఆభోజిష్టామయోపస్థానమోర్జే దదాతన మహేరణాయ చక్షుషే యోవస్యపదమోరధస్తస్య పాదయతే అనః ఉషదేర్వ మాతరः తస్మా అరంగమామ భోజశక్తయా యజన్వద ఆపో జనయదాజనః. దివిశ్రేస్మాంతరిక్షే తస్మా పృథివ్యా సంభవ బ్రహ్మవచ్చసమసి బ్రహ్మవచ్చసాయత్వా పవమానస్వర్జనః పవిత్రేణ విచర్షణిః యఃపోతా సుపునాతుమ పునంతు మా దేవ జనాః పునంతు మనవోదయ పునంతు విశ్వ ఆయువః. జాతవేద పవిత్రవదే పవిత్రేణ పునాహి మాం శుక్రేణ దేవదీప్యతే అగ్నే కృత్వా కృతోగుం వృణో యత్తే పవిత్రమర్చసి అగ్నే వితతమంతరాः బ్రహ్మదేన పునీమహే ఉపాభ్యాన్ దేవసవిదः పవిత్రేణ సవేన చ వైశ్వదేవీ పునతే దేవ్యాగాత్ యస్య బహ్మేస్తనవో వేదపుష్టాः తయా మదంతస్య తమాద్యేషు వయగ్గుస్యాం పతయోర్హీనాం వైశ్వానరో రశ్మిభిర్మా పునాతు వాత ప్రాణేనే శిరోమయో భూః. ద్యావా పృథివీ ప్రయసాపయోమిః ఋతావరే యజ్ఞిరే మా పునీత బృహద్భిస్సవితశ్రుభిः పరిజిష్టైర్దేవవన్మభిः అగ్నే దక్షై పునాహి మాం ఏన దేవా పునత ఏనాపో దివ్యంగసः తేన దివ్యేన బ్రహ్మణ ఇదం బ్రహ్మ పునీమహే వైశ్వదేవీ పునతే దేవ్యాగాత్ యస్య బహ్మీస్తనవో వేదపృష్టాः తయా మదంతస్య తమాధ్యేషు వయగ్గుస్యాముపతయోర్హీనాం వైశ్వానరో రశ్మిభిర్మా పునాతు వాత ప్రాణేనే శిరోమయో భూః. ద్యావా పృథివీ పయసాపయోమిః ఋతావరే యజ్ఞినే మా పునీతాం బృహద్భిస్సవితశ్రుభిः పరిశిష్టైర్దేవమన్మభిः అగ్నే దక్షై పునాహి మాం ఏన దేవా పునత ఏనాపో దివ్యంగసः తేన దివ్యేన బ్రహ్మణ ఇదం బ్రహ్మ పునీమహే యః పావమానే రద్యేతి కుషభిः సంవృతకం రసం తస్మై సరస్వతే గృహే క్షేరకం సర్పిర్మదోదకం పావమానే స్వస్తయనీః సుదిగాయకృతశ్చుతः కుషభిः సంవృతో రసः బ్రాహ్మణేషు మృతకం హితం ఏన దేవాः పవిత్రేణ ఆత్మానం పునతే సదా తేన సహస్రధారేణ పావమాన్యః పునంతు మా ప్రాజాపత్యం పవిత్రో సదోద్యామకం హిరణ్మయో తేన బ్రహ్మవిదో వయం పూతం బ్రహ్మ పునేమహే ఇంద్రస్సు నేతే సహమా పునాతు సోమస్వస్యావరణः సಮೇత్యా నమో రాజా ప్రభిణామి పునాతు మా జాతవేదా మూర్జయంత్యా పునాతు. తత్సంయోరావృణేమహే గాతుం జజ్ఞాజ గాతుం జజ్ఞపతయే దైవీ స్వస్తిరస్తు నః స్వస్తిర్మానుషేభ్యः ఊర్ధ్వం జిగాతు భేషజం సన్నో అస్తు ద్విపదే పంచదుష్పదే. ఓం శాంతి శాంతి శాంతి. प्राच्यान् दिशि देवा ऋत्वजो मार्जयन्तान् दक्षिणायान् दिशि मासाः पितरो मार्जयन्तान् प्रतीच्यान् दिशि गृहाः पशवो मार्जयन्तान् उदीत्यान् दिश्यापवोषधयो वनस्पतयो मार्जयन्ताम् ऊर्ध्वायान् दिशि यज्ञसंवत्सरो यज्ञपतिर्मार्जयन्ताम् पदोदरादरैर्नाकेभ्यो मार्जयन्ताम्। वरुणाय नमः स्वक्षेणाय नमः पुनःपाद्यर्घ्याजं समर्पयामि। वरुणाय नमः स्वक्षेणाय नमः यदा सुकृतास्थानं प्रतिष्ठापयामि क्षोभणार्थं क्षेमाय पुनरागमनाय च। ఓం నమో వెంకటేశాయ. క్షేమార్థం పునరాగమనాయ చ అని మహావిష్ణువు యొక్క నిత్యసూరులలో అత్యంత ప్రసిద్ధుడు పరమ భాగవతోత్తములు కుముదాక్షుడు అనేటువంటి ఆంతరంగికమైనటువంటి భక్తునికి సర్వసైన్యాధ్యక్షుని స్థానాన్ని కల్పించారు స్వామివారు. ఆ కుముదాక్షుడే విశ్వక్సేనుల వారు. ఆ విశ్వక్సేనుల వారిని ఆహ్వానించి ఆరాధించి అర్చించి సేవించారు అర్చక స్వాములు. ఈ కళ్యాణ మహోత్సవానికి ఎలాంటి ఇబ్బందులు కలగకుండా రక్షణగా ఉండమని ప్రార్థించారు. తరువాత శుద్ధి పుణ్యాహంతో పవిత్రీకృతం చేసి శుద్ధి చేసేటువంటి శక్తి భగవన్నామం చేత ఆవాహితమై ఉంటుందని అట్టి జలాలను సమస్తము పవిత్రీకృతం చేసినటువంటి శుద్ధి పుణ్యాహ కైంకర్యాన్ని వీక్షించాం. ఇదిగో ఇప్పుడు అంకురారోపణం అనేటువంటి కైంకర్యాన్ని అర్చక స్వాములు వైఖానస ఆగమోక్తంగా అంకురారోపణ వేదికపై విశేషంగా నిర్వహిస్తూ ఉన్నారు, వీక్షిస్తున్నాం. మట్టితో చేసిన 5 పాలికలలో అంటే మూకుళ్లలో మట్టి పోసి ఓషధీ బీజాలను వేసి అవి మొలకెత్తినట్లు చేయటమే ఈ అంకురారోపణ ముఖ్య ఉద్దేశ్యం. మాతా పృథ్వీ అంటుంది వేదం. తల్లిలాగా భావన చేస్తాం భూమాతను, పవిత్రమైనటువంటి భూమాతను. ఇదిగో ఇక్కడ ఈ అంకురారోపణ వేదికపై ఆరాధించటం సంప్రదాయం. భూమిర్ధేనురుద్ధరణి లోకధారిణి, ఈ భూమి కామధేనువు సస్యాలను వృద్ధి పొందిస్తుంది, సమస్త ప్రాణులను తన యందు ధరిస్తుంది. అట్టి భూమాతను చక్కగా ఆరాధించి నవధాన్యాలను అంటే నూతన ధాన్యాలను పంచపాలికలలో అంటే మట్టి మూకుళ్లలో నిక్షేపించి వాటిపై మంత్రపూరితమైన జలాన్ని సంప్రోక్షణ చేసి తులసీ దళాలతో పరిమళ పుష్పాలతో అర్చించి ఆరాధిస్తారు. దీని అంతరార్థం ఏమిటి అంటే ఈ ధాన్యాలు మొలకెత్తి రోజురోజుకి వృద్ధి చెందినట్లే నవదంపతుల జీవితం వృద్ధి చెందాలనే భావన. ప్రేమాంకురాలు మొలకెత్తాలని, అవి క్రమంగా పెరిగి వృద్ధి చెందాలని ఆకాంక్ష. అలాగే బీజము, క్షేత్రము, నీరు వీటి యొక్క భౌతిక ఆధ్యాత్మిక శక్తులను ఉపయోగాలను తెలుసుకోవాలన్నదే ముఖ్యమైన. అదిగో ఆ తదుపరి లోకరక్షుడైనటువంటి స్వామివారికి రక్షాసూత్రధారణకై రక్షాసూత్ర ఆరాధనా కైంకర్యాన్ని అర్చక వరేణ్యులు నిర్వహించడానికి సన్నద్ధమవుతున్నారు. భక్తిభావంతో వీక్షిస్తూ గోవిందనామాన్ని స్మరిస్తూ ఈ నిత్య కళ్యాణ మహోత్సవాన్ని వీక్షిద్దాం. నీ పాద పద్మముల్ నిరతంబు సేవించు భవదీయ భక్తుల పరమ మైత్రి. వైవాహకోత్సకర్మాంగం రక్షాబంధన పూజాంచ కరిష్యే. ఓం సన్నోని దత్తాం తపసోని దత్తాం స్వయం మృదగ్నే మృతజే మురాజ. ఓం భూశేషమావాహయామి నాగరాజమావాహయామి సాత్శీర్షమావాహయామి శేషాయ నమః ఇదమాదనం శేషాయ నమః పాచం సమర్పయామి అర్ఘ్యం సమర్పయామి ఆచమనీయం సమర్పయామి శేషాయ నమః పుణ్యపుష్పైః పూజయామి. शेषाय नमः। गुलोपहार निवेदयामि। ताम्बूलं समर्पयामि। शेषाय नमः। सर्वोपचारान् समर्पयामि। सुप्रीत सुप्रसन्नो वरदो भवतु। ओम स्वस्ति नो मिमीतामश्विना भगस्वस्ति देव्यदिति निर्वणः स्वस्ति भूषासुरो ददातु नः स्वस्ति द्यावा पृथिवे सुचेतुना स्वस्तये वायुरुपप्रमामहे सोमं स्वस्ति भुवनस्य यस्पतिः बृहस्पतिं सर्वगणं स्वस्तये स्वस्तयादित्यासो भवन्तु नः विश्वे देवानो अद्या स्वस्तये वैश्वानरो वसुरग्नि स्वस्तये देवावद्ब्रुवस्वस्तये स्वस्ति नो रुद्रपार्थं मदः स्वस्ति मित्रावरुणा स्वस्ति भद्रे रेवती स्वस्ति न इन्द्रश्चाग्निश्च स्वस्ति नो अददे कृते स्वस्तैनन्त्राक्षमरिष्टने महद्भोदं वायसं देवतानां ध्रुवन्ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं शुभगुं शुभम्। రక్షాసూత్ర ఆరాధన పరిపూర్తి కావించి రక్షాబంధన కైంకర్యానికి సన్నద్ధమవుతూ ఉన్నారు అర్చక స్వాములు. స్వామివారి నిత్య కళ్యాణ మహోత్సవములో ఈ రక్షాబంధన ప్రతిసరబంధన మహోత్సవం విశేషమైనటువంటి కైంకర్యం. మంగళపూర్వకమైనటువంటి మహామంత్రాలతో కంకణ పూజ కైంకర్యాన్ని ఎంతో భక్తిభావంతో నిర్వహించారు అర్చక స్వాములు. మనం వీక్షించాం. ఈ రక్షాబంధన కైంకర్యములో పసుపు రాసిన దారాలను ఒక నారికేళము మీద ఉంచి ఆదిశేషుని ఆవాహన చేస్తారు. నివాసశయ్యాసన పాదుకాంశుకోపధాన వర్షాతపవారణాదిభిః శరీరభేదైస్తవ శేషతాం గతైహ యథోచితం శేష ఇతీరితే జనైః. ఆదిశేషుడు స్వామికి నివాసం, అతడే స్వామికి శయ్య, అవసరమైతే అతడే ఆసనం. భక్తజన సంరక్షణార్థం బయలుదేరిన వేళ అతడే పాదుకలు. ఇట్టి ఆదిశేషుని ఆవాహన చేసిన తరువాత ఈ పసుపు దారాలకు దివ్యశక్తి సంపన్నత కలుగుతుంది. అదిగో అర్చకవరేణ్యులు ఆర్ఘ్యభాగ్య ఆచమనీయ కైంకర్యాలతో స్వామివారిని అర్చిస్తూ ఉన్నారు. ఇంతటి విశిష్టత కలిగిన ఈ రక్షాసూత్రాలను స్వామివారి కుడి చేతికి, ఉభయ దేవేరుల వామహస్తానికి అంటే ఎడమ చేతికి ధరింపచేస్తారు. అర్చక స్వాములు కూడా రక్షాసూత్రధారణ చేసుకొని కర్మబద్ధుడై ఈ కళ్యాణ క్రతువులోని ఇతర కైంకర్యాలను నిర్వహించటానికి సంసిద్ధులు అవుతారు. ఈ కలియుగములో మీ అందరికీ రక్షకుడని తెలియజేయటం కోసం స్వామి ఈ కళ్యాణ క్రతువులో రక్షాసూత్రధార కైంకర్యాన్ని స్వీకరిస్తారు. వీక్షిద్దాం భక్తిభావంతో, స్మరిద్దాం గోవిందనామాన్ని. ఈ తిరుమల దివ్యక్షేత్రములో ప్రతినిత్యం ప్రతి కైంకర్యం కూడా వికనస మహర్షి ప్రోక్తమైనటువంటి వైఖానస ఆగమోక్తంగా జరుగుతూ ఉంటుంది. వైఖానసేన శాస్త్రేణ అర్చనం క్రియతే యది లోకే సర్వత్ర శాంతి స్యాత్ రాజారాష్ట్రం ప్రవర్ధనం. వైఖానస ఆగమం అనుసరించి ఎక్కడైతే నిత్యార్చన జరుగుతుందో అక్కడ సర్వశాంతులు కలుగుతూ ఆ దేశమంతా సుభిక్షంగా ఉంటుంది. ఇంతటి విశిష్టమైన ఆగమశాస్త్ర ప్రకారం భగవత్ ఆరాధన చేయటానికి ఒక యోగ్యత కావాలి. ఎన్నో జన్మల సంస్కార పుణ్య విశేషం చేత నిరంతరం భగవత్ ఆరాధన చేస్తూ ఆ భగవంతుని యొక్క ప్రభావాన్ని లోకానికి అందించేటువంటి అర్చక స్థానం మహోన్నతమైనది. అదిగో స్వామివారి దక్షిణహస్తానికి రక్షాసూత్రధారణ ప్రతిసరబంధన కైంకర్యం నిర్వహిస్తూ ఉన్నారు అర్చక స్వాములు. మంగళం వెంకటేశాయ వాంఛితార్థప్రదాయినే, మంగళం వెంకటేశాయ వాంఛితార్థప్రదాయినే, వెంకటాద్రి నివాసాయ విశ్వరూపాయ మంగళం. ఈ కళ్యాణ శుభవేళ రక్షా కంకణ దీక్షితుడైనటువంటి స్వామే మనకు రక్షణ ఉండగా ఆ పరంధాముడి రక్ష మనకు దొరికినట్లే కదా. జగద్రక్షక గోవిందా గోవిందా. భగవన్నారాయణ అభిమత అనురూప స్వరూప రూప గుణవైభవ ఐశ్వర్యశీలాది అనవధిక అతిశయ అసుఖేయ కళ్యాణ గుణగణం పద్మావనాలయం భగవతీం నిత్యానుపాయినీం. అదిగో మనం వీక్షిస్తున్నాం ఉభయ దేవేరులు శ్రీదేవి భూదేవి అమ్మవార్లను. అర్చక వరేణ్యులు ఆర్ఘ్యపాఘ్య ఆచమనీయ కైంకర్యాలతో రక్షాసూత్ర ధారణకు సిద్ధమవుతూ ఉన్నారు. ముగ్ధ కోమల శ్యామల స్వరూపిణి లక్ష్మీ అమ్మవారిని ఆశ్రయించాలన్నారు. స్వామివారి ప్రేమ స్వరూపమే ఈ అమ్మవారు. ఆమె కేవలం మనకు ధనాన్ని మాత్రమే కాదు, లక్ష్మీ కటాక్షం కలిగితే అంతులేని సంతృప్తి కలుగుతుంది. ఒక్క తృప్తి అనేది ఉన్న మానవుడికి మాటల్లో వర్ణించలేనటువంటి స్థితి కలుగుతుంది. అదుగో అర్చక వరేణ్యులు శ్రీదేవి అమ్మవారి వామహస్తానికి రక్షాసూత్ర ధారణ జరిపిస్తూ ఉన్నారు. అలాంటి తృప్తిని ఆనందాన్నిచ్చే తల్లులు ఇద్దరున్నారు ఇక్కడ, శ్రీదేవి భూదేవి అమ్మవార్లు. జ్ఞానాన్ని ప్రసాదించేది భూదేవి, అట్టు తృప్తిని స్థితిని ఆనందాన్నిచ్చేది లక్ష్మీ అమ్మవారు. ఈ ఇద్దరితో ఉండేటువంటి ధర్మరక్షకుడు లోకరక్షకుడు శ్రీమన్నారాయణుడు. అదుగో ఆ దివ్య స్వరూపాల్ని ఈ కళ్యాణ వేదికపై మనం దర్శించగలుగుతున్నాం. భూదేవి అమ్మవారి వామహస్తానికి రక్షాసూత్ర ధారణ జరిపించారు అర్చకవరేణ్యులు. లక్ష్మీం క్షీరసముద్రరాజతనయాం శ్రీరంగధామేశ్వరీం దాసీభూతసమస్తదేవవనితాం లోకైకదీపాంకురాం. అర్చకస్వామి కూడా ఈ నిత్య కళ్యాణ మహోత్సవాన్ని ఎలాంటి ఆటంకాలు కలగకుండా శోభాయమానంగా పరిసమాప్తి చెయ్యాలనే సంకల్పంతో, స్వామి నాకు శక్తిభక్తులను ప్రసాదించండి అని స్వామివారి పాదపద్మములకు నమస్కరిస్తూ రక్షా కంకణ దీక్షుడై ఈ కళ్యాణ క్రతువుని నయనానందకరంగా నిర్వహించటానికి ఉత్సాహంతో తదుపరి కైంకర్యానికి సంసిద్ధులవుతున్నారు. వీక్షిద్దాం. ఆదిదేవ పరమాత్మ వేద వేదాంత వేద్య నమో నమో చరాచరలోక జనక సదానంద ప్రసన్న నమో నమో. ఆదిదేవ పరమాత్మ వేద వేదాంత వేద్య నమో నమో చరాచరలోక జనక సదానంద నమో నమో. స్వామివారు ఉభయ దేవేరులకు స్వామివారికి రక్షాబంధన కార్యక్రమాన్ని నిర్వహించి తదుపరి కార్యక్రమ నిర్వహణకు సన్నద్ధులయ్యారు. భక్తిభావంతో వీక్షిస్తూ ఈ నిత్య కళ్యాణ మహోత్సవాన్ని వీక్షిస్తారు. స్థండిలే భూమిమావాహయామి రేఖాయా స్కందమావాహయామి రేఖా గాయత్ర్యాం ప్రోక్ష్య తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో న ప్రచోదయాత్. జాతవేగాగ్నిం గృహీత్వా. జాతవేదో భువనస్కరే దోహదంత తపదగ్నిశ్వతే అగ్నిమస్వస్తాదర్హవ్యగం సమీగర్భాజనైన్యోపయోభోః కృతప్రతేకో కృతయో నిరగ్నే కృతస్తమిద్యో కృతమస్యాన్నం కృతపృషస్మా సరితో బ్రువన్ కృతం బ్రువన్ సరిషా చక్షుదేవాన్ ఆదుర్దాగ్నే హవిషో జుషానో కృతప్రతేకో కృతయో నిరేతి తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో న ప్రచోదయాత్. అతతేన మన్యస్వ అనుమతేన మన్యస్వ సరస్వతేన మన్యస్వ దేవసవిధ ప్రసువ. ఓం బ్రహ్మజజ్ఞానం ప్రథమం పురస్తాద్విసీమతస్రుచో వేరావహ సబుద్ధ్యాపమాశ్చవిష్ట తదస్తజోనమతదస్వః. ఓం భూ బ్రహ్మాణమావాహయామి ప్రజాపతిమావాహయామి హిరణ్యగర్భమావాహయామి పితామహమావా బ్రహ్మణే నమః. ఇదమాసనం సోమో దేనకం సోమర్వంతమాచకం సోమో వీరంకరమణ్యం దదాతు సాధన్యం విదత్తకం శుభేయం వదుశ్రవణం యో దదాత తస్మై. ఓం భూ సోమావాహయామి యజ్ఞాంగమావాహయామి తుమావాహయామి చంద్రమావాహయామి సోమాయ నమః. ఇదమాసనం బ్రహ్మసోమాయ నమః. పాద్యం సమర్పయామి అర్ఘ్యం సమర్పయామి ఆజం సమర్పయామి బ్రహ్మసోమాయ నమః. పుణ్యపుష్పైః పూజయామి బ్రహ్మసోమాయ నమః. గుణోపహార నివేదయామి తాంబూలం సమర్పయామి బ్రహ్మసోమాయ నమః. సర్వోపచారాన్ సమర్పయామి సుప్రీత సుప్రసన్నో వరదో భవతో బ్రహ్మన్ ప్రోక్షిష్యామి సోమ ప్రోక్షిష్యామి ప్రోక్ష యజ్ఞం దేవతావృతయిత్వన్నాకస్య పృష్ఠేజమానోస్తు. सप्तर्षीणागुं च कृतां यत्रोकसूत्रमग्निं यजमानं च देहि। ओं प्रोक्ष्य पात्रादाधावमादाय। पवित्रेस्तो वैष्णव्येस्तो यज्ञयेस्तो वाजपूतेस्तो विष्णो मनसा भूतेस्तो यज्ञस्य पावनेस्तः दिवे त्वा अन्तरिक्षाय त्वा पृथिव्यै त्वा पोषाय त्वा स्वाहा देवेभ्यः आदित्यव्यञ्जनमसि। पश्चिमतो विष्णोस्तोपोऽसि, दक्षिणतो विष्णोस्तोपोऽसि, उत्तरतो विष्णोस्तोपोऽसि, प्राच्या विष्णोस्तोपोऽसि, श्रुतासि कृतासि ध्रुवासि तरुणासि। विष्णुमावाहयामि, महाविष्णुमावाहयामि, सदा विष्णुमावाहयामि, व्यापि नारायणमावाहयामि, ब्रह्मं प्रणेष्यामि च मनवाचं यच्च सोम प्रणेष्यामि च मनवाचं यच्च प्रणयज्ञं देवता वर्तयित्वन्नागत्सुपृष्टे यजमानोऽस्तु। सप्तऋषीणागुं च कृतां यत्र लोक तत्रैव अग्निं यजमानं च देहि। ओं प्रणय सोमाप प्रणेष्यामि च मनवाचं यच्च प्रणयज्ञं देवता वर्तयित्वन्नागत्सुपृष्टे यजमानोऽस्तु। सप्तऋषीणागुं च कृतां यत्र लोक तत्रैव अग्निं यजमानं च देहि। ओं प्रणय कोवो यनत्कु सुवो यनत्कु सव्यहिन्तान् विष पात्राणि देव यज्ञायि सव्यहिन्तान् विषः पात्राणि देव यज्ञायि। दक्षिणमणदौ ब्राह्मणेन तीर्थेन प्रजापतिमावाहयामि, इन्द्रमावाहयामि, अग्निमावाहयामि, सोममावाहयामि, अग्निमावाहयामि, सोममावाहयामि, अग्निशोमावाहयामि, प्रजापतिमावाहयामि, ब्रह्माणमावाहयामि, वसूनावाहयामि, मरुदानावाहयामि, रुद्राणावाहयामि, अपोपस्पृश्य श्रीविष्णुमावाहयामि, बृहस्पतिमावाहयामि, मित्रमावाहयामि, वरुणमावाहयामि, आदित्यानावाहयामि, अश्विनमावाहयामि, पूषणमावाहयामि, कक्षमावाहयामि, कक्षदेवतहोमावाहयामि, औपांशयज्ञमावाहयामि, अग्निदेव विश्वान् देवानावाहयामि, सर्वदेवानावाहयामि। आद्यभागे प्रजापतिष्टनर्वभाम इन्द्राजुष्टनर्वभाम सोमाजुष्टनर्वभामि अग्नि सोमाभ्यागुष्टनर्वभाम प्रजापतिजुष्टनर्वभाम ब्रह्मणेजुष्टनर्वभामि वसुभ्योजुष्टनर्वभाम रुभ्योजुष्टनर्वभाम रुद्रेभ्योजुष्टनर्वभामि अभोपस्पृश्य श्रीविष्णवाजुष्टनर्वभाम मित्राजुष्टनर्वभाम वरुणाजुष्टनर्वभामि आदित्येभ्योजुष्टनर्वभाम सुभ्यागुष्टनर्वभाम पूष्णाजुष्टनर्वभामि कक्षाजुष्टनर्वभाम कक्षदेव सोमाजुष्टनर्वभामि औपासज्ञुष्टनर्वभाम सर्वदेवेभ्योजुष्टनर्वभामि आद्यन्त प्रतिष्ठयामि चुरन्द्र प्रतिष्ठयामि अग्ने ज्योतिरसि समिधसि स्वाहा अमृतुणमसि वारुणमसि अन्तरितकं रक्षो अन्तरिता आराधयः प्रत्युष्टकं रक्ष प्रत्युष्टा आराधयः चक्पति स्वाहा पुनात्पच्चित्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः स्वाहा वाक्पति स्वाहा पुनात्पच्चित्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः स्वाहा देवस्वा पुनात्पच्चित्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः स्वाहा कलशं पूर्णा समितो गृहीत्वा। मूलाग्र्याकृतं स्पर्शयित्वा अभ्यर्थ अक्षत आध्या चरुभिः। इंद्राय नमः, अग्नये नमः, यमाय नमः, निरुते नमः, वरुणाय नमः, वाजवे नमः, कुबेराय नमः, ईशानाय नमः, अग्नये नमः, जातवेदसे नमः, सहोजसे नमः, अजनाप्रमे नमः, विचृप्णे नमः, निर्यवासग्निपुरुषाय नमः, अतिथेन मन्यस्व, नमतेन मन्यस्व, सरस्वतेन मन्यस्व, देवसविध प्रसुभ। ब्रह्मन् सोमुद्गमादास्मा आदस्मा सुमेधय स्वाहा। आगार मुहूर्तस्तु मुहूर्तोऽस्तु। परिधीं स्पृष्ट्वा वायुव्यादाग्नेयान्तं प्रजापतये स्वाहा। नैऋत्याधीशानान्तमिन्द्राय स्वाहा। अग्नये स्वाहा। सोमाय स्वाहा। अग्निसोमाभ्यागु स्वाहा। प्रजापतये स्वाहा। ब्रह्मणे स्वाहा। वसुभ्य स्वाहा। वरुभ्य स्वाहा। रुद्रेभ्य स्वाहा। अभोपस्पृश्य श्रीविष्णवे स्वाहा। बृहस्पतये स्वाहा। मित्राय स्वाहा। वरुणाय स्वाहा। आदित्येभ्य स्वाहा। अश्विभ्यागु स्वाहा। पूष्णे स्वाहा। कक्षाय स्वाहा। कक्षदेवतसोमाय स्वाहा। औपासरज्ञाय स्वाहा। अग्निदेवतविश्वेभ्यो देवेभ्यो स्वाहा। सर्वदेवेभ्य स्वाहा। चुरुन् सावित्रा गृहीत्वा ओं भू स्वाहा। ओं भुव स्वाहा। ओगुं सुव स्वाहा। ओं भूर्भुवः स्वाहा। अतिधेन्वमग्गुस्तानमदेन्वमग्गुस्ताः सरस्वतेन्वमग्गुस्ताः देवतविद प्रासावीः। प्राणानायम्यास्यां सुमतिजोश्री श्रीपादस्वामिनः वैवाहिकोत्सकर्माङ्गोपासनाख्यौ मंत्रलोपे क्रियालोपे द्रव्यलोपे कालविपर्यासे क्रमविपर्यासे न्यूनातिरिक्त सर्वदोष प्रायश्चित्तार्थम् अतो देवादि वैष्णुहों घोष्येत तेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवतविद प्रसुभ। वं मतो देवावन्तनो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधाम विस्वाहा। इदं विष्णुर्विचक्रमे त्रयधानत देवदं समूढमस्य मागुं श्रे स्वाहा। त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् स्वाहा। विष्णो कर्माणि पश्यते व्रतानि पस्पसे इन्द्रद्वयोजस्सका स्वाहा। तद्विष्णोः परमं पदकं तदा पश्यन्त शौर्यः। दिवेव चक्षुरात् दग्धु स्वाहा तद्विप्रासो विपण्यमो जाकृवागुं सस्यमिन्दते विष्णोर्यत् परमं पदग्गु स्वाहा ओं भू स्वाहा ओं भुव स्वाहा ओं सुव स्वाहा ओं भूर्भुवस्सुव स्वाहा अदधेन्वमग्गुस्तानमदेन्वमग्गुस्ताः सरस्वतेन्वमग्गुस्ताः देवदविद प्रासावीः. మీ ఇద్దరి విభవాలు మేము చూడవలదా, ఈ ఎడమము మన్నించి ఇంత చేయవయ్యా. మీ ఇద్దరి విభవాలు మేము చూడవలదా, ఈ ఎడమము మన్నించి ఇంత చేయవయ్యా. తలమోచి ఎవ్వరైనా తమవారైనా వారిని పిలువక తాము తామె పెండ్లాడేరా. తలమోచి ఎవ్వరైనా తమవారైనా వారిని పిలువక తాము తామె పెండ్లాడేరా. అలరి శ్రీ వెంకటేశాడకు మము రప్పించి వలసినట్టు గరుడ ధ్వజమెత్తవయ్యా. మీ ఇద్దరి విభవాలు మేము చూడవలదా, ఈ ఎడమము మన్నించి ఇంత చేయవయ్యా. చెంది ఊడిగపువారు సేవ చేయకెవ్వరైనా అందముగా ఏగు పెండికి అంగవించేరా. చెంది ఊడిగపువారు సేవ చేయకెవ్వరైనా అందముగా ఏగు పెండికి అంగవించేరా. అందపు శ్రీ వెంకటేశాడకు మమ్ము రప్పించి విందులతో నిత్తే తిరువీధులేగవయ్యా. మీ ఇద్దరి విభవాలు మేము చూడవలదా, ఈ ఎడమము మన్నించి ఇంత చేయవయ్యా. పేరుకొని తమ వద్ద పేరటాండ్లు పొడగాను సారెకు పెండ్లాడకున్న సంతసమౌనా. పేరుకొని తమ వద్ద పేరటాండ్లు పొడగాను సారెకు పెండ్లాడకున్న సంతసమౌనా. ఈ రీతి శ్రీ వెంకటేశ ఇద్దరు మము రప్పించి ఆరితేరి పువ్వములు అవధరించరయ్యా. మీ ఇద్దరి విభవాలు మేము చూడవలదా, ఈ ఎడమము మన్నించి ఇంత చేయవయ్యా. మీ ఇద్దరి విభవాలు మేము చూడవలదా, ఈ ఎడమము మన్నించి ఇంత చేయవయ్యా. Bye. శ్రీలక్ష్మీవల్లభారంభాం వికనో మునిమధ్యమాం అస్మదాచార్యపర్యంతాం వందే గురు పరంపరాం. అత భగవతో మహాపురుషస్య శ్రీమదాదినారాయణస్య అచింత్యాత్పరిమితజ్ఞా ప్రియమాణస్య మహాజలోకస్య మధ్యే పరిభ్రమమానానామనేకకోటి బ్రహ్మాండానాం ఏకతమే పృథివ్యప్తేజో వాయువ్రాకాశ అహంకార మహదువ్యక్తాఖ్య సప్తావరుణైలావృతే అస్మిన్ మహతి బ్రహ్మాండే ఆధారశక్తి శ్రీవరాహ కూర్మానంతాష్ట దిగ్గజో పరిప్రతిష్ఠితానాం అతల వితల సుతల తల తల రసాతల మహాతల పాతాళాఖ్య సప్తలోకానాం ఊర్ధ్వభాగే భూలోకే భువర్లోక సువర్లోక మహర్లోక జనోలోక తపోలోక సత్యలోకాఖ్య షల్లోకానామతో భాగే మహానాళాయమానస్య ఫణిరాజస్య సహస్రఫణాఫణిమండలమండితే ఐరావత పుండరీక వామన కుమదాంజన పుష్పదంత సార్వభౌమ అష్టదిగ్దండి శుండాద్దండోద్దంబితే అమరావతే తేజోవతే సంయమణి రక్షోవతే సింధుమతే గంధవత్యలకావతే జశోవతే త్వష్టదేవపురి విరాజితే ఇంద్రాగ్నియమునిరుతవరుణ వాయు కుబేర ఈశానాఖ్య అష్టలోకపాలక పరిపాలితే లోకాన్ లోకాన్ చలవలయితే లవణేక్షురాసర్పిర్దదిక్షేర శుద్ధోదకాఖ్య సప్తాన్న పరివృతే జంబూప్లక్ష కుశక్రౌంచ సాకచాన్ విపుష్కరాఖ్య సత్వద్వీపద్వీపితే మాహేంద్రమలయమద్వృక్షుదంజపారయాత్రాఖ్య సప్తకులపర్వత విరాజితే భారతకం పురుష హరీలావృత పత్రాస్వకేతుమాల హిరణ్యకరమణక గురువర్షాఖ్య నవవర్షాణాం మధ్యే భరతవర్షే భరతఖండే మహాసరౌరుహాకార 50 కోటి యోజన విస్తీర్ణ భూమండలే లక్షయోజన విస్తీర్ణ జంబూద్వీపే దండకారుణ్యే ప్రజాపతిక్షేత్రే కర్మభూమౌ అవంతి కురుక్షేత్రాది సమభూమధ్యరేఖాయాః పూర్వదిగ్భాగే కృష్ణా కావేర్యోర్మధ్య ప్రదేశే ఆదివరాహ క్షేత్రే వెంకటాచలే సకల దేవతా సన్నిధౌ సకల జగత్రష్టుః ప్రార్థయద్విమనో బ్రాహ్మణోద్వితీయ ప్రార్థే ప్రథమ వర్షే ప్రథమ పక్షే ప్రథమే హని ద్వితీయాయామే పురోహోత నామ దేవేంద్ర సమయే సకల ఇహ జన్మని చ ఏతక్షణ పర్యంతం బాల్య యవ్వన కౌమార వార్ధకేషు రహసి ప్రకాశే చ ఆవృత్తనావృత్త మహాపాతకాది సమస్త దురదక్షయార్థం తదపూర్వేషాం తథా పరేషాం మధ్వంశ్యానాం మాతృవంశ్యానాం సర్వేషాం పితॄణాం చ కుంభీభాగలోకితదామాధిపసంఘాతః కాలసూత్రాది వివిధేభ్యో మహాఘోరేభ్యో నరకేభ్యః ఊర్ధ్వైస్థలై సూర్యమండల పర్యంతం ఆమోద బ్రహ్మోద సంహోద వైకుంఠాఖ్యలోకేషు సాలోక్య సారూప్య సామీప్య సాయుజ్యమితి చతుర్విధ మోక్ష ఫలసిద్ధ్యర్థం శ్రీలక్ష్మీనారాయణ ప్రీత్యర్థం భృగుమరీచత్రకస్యపాదిభిः కోటి చాతుర్లక్ష ప్రణానేన దివ్య వైదిక విధానేన నానావిధ శాస్త్రోక్త మార్గేణ వేదోక్త ప్రకారేణ వికనసోక్త ప్రకారేణ హేమాద్ర కన్యాదాన ఫలావాప్త్యర్థం కన్యాదానం కరిష్యే. అస్య శ్రీమదాది నారాయణస్య అనేక కోటి బ్రహ్మాండ నాయకస్య అనంత కళ్యాణ గుణగణక గాంభీర్యస్య దివ్యమంగళ విగ్రహస్య శంఖచక్ర గదా పద్మాంకిత కోటి సూర్య ప్రకాశస్య శ్రీమతో వైకుంఠ నాయకస్య శ్రీమద్వైగానస భగవస్యాస్త్రోక్త మార్గేణ ఆంగేన చ భారస్పత్య భారద్వాజ త్రయారుషేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య పంచవిధ వ్యూహ ప్రవర్తమానస్య పరతద్వివ్యూహంతర్యామి అర్చావతార స్వరూపస్య శ్రీ మహావిష్ణోః పరబ్రహ్మణోన్నప్త్రే ఆంగేన చ భారస్పత్య భారద్వాజ త్రయారుషేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య జగత్కారణభూతస్య మూల ప్రకృతి స్వకీయమానస్య త్రిగుణాత్మకస్య గుణత్రయోక్షాదివశాత్ ఉత్పస్థితలయ కారణభూతస్య శ్రీ మహావిష్ణోః పరమాసుదేవ శర్మణః పౌత్రాయ ఆంగేన చ భారస్పత్య భారద్వాజ త్రయారుషేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య సమస్త దేవతా నికుటమకుటమరిగణ విజృంభిత పాదారవిందస్య శ్రీ మహావిష్ణోః ఆదినారాయణ శర్మణః పుత్రాయ ఆంగేన చ భారస్పత్య భారద్వాజ త్రయారుషేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవాయ. భక్తలోక పరిపాలనాయ కిరీటహార కేయూర దివ్యాభరణ భూషితాయ దివ్య కౌస్తుమాలంకృతాయ దివ్య పీతాంబరధరాయ దివ్యమాల్యోశోభితాయ ప్రపన్న పారిజాతాయ నిజావతారాయ స్వర్ణగరుడ వాహనారూఢాయ అచింత్యాత్మక నిత్య యౌవన స్వభావ లావణ్య తేజో రత్నాకరాయ అఖిల శాఖాధ్యాయినో అఖిల లోక పవిత్ర గోత్రాయ శ్రవణ నక్షత్రే మకర రాశో జాతాయ శ్రీ శ్రీనివాస స్వామి పరబ్రహ్మణే వరాయ ఋగ్యదుష్యామాధర్వణ సకల వేదాధ్యాయిని భార్గవత్యోనో ప్రమ ఔర్వమైదల పంచారుషేయ ప్రవరాన్విత భార్గవత గోత్రోద్భవీం సర్వాలంకారవతీం సురాంగణా సంసేవిత పాదారవిందాం శ్రీ మహావిష్ణోః వక్షస్థల నివాసినీం ఆనందగుణాత్మికాం మూల ప్రకృతి రూపాం ఉత్తరఫల్గుణీ నక్షత్రే కన్యారవసో జాతాం యాం శ్రీదేవీ నామ్నీం కన్యాం వృణీమహే వృణేత్వం దాస్యామి. ఋగ్యదుష్యామాధర్వణ సకల వేదాధ్యాయినీం కాశ్యపావత్సారణై ధ్రువత్రయారుషేయ ప్రవరాన్విత కాశ్యపత గోత్రోద్భవీం సర్వాలంకారవతీం సురాంగణా సంసేవిత పాదారవిందాం శ్రీ మహావిష్ణోః అత్యంత మనోహరీం అత్యంత సౌందర్యవతీం రేవతీ నక్షత్రే మీనరాశో జాతాం కశ్యప ప్రజాపతే సంకల్పతనయాం ఇమాం భూదేవీ నామ్నీం కన్యాం వృణీమహే వృణేత్వం దాస్యామి. కన్యాం కనక సంపన్నాం కనకాభరణైర్యుతాం దాస్యామిష్టవేదుభ్యం బ్రహ్మలోకచికేశయేద్ కన్యాం స్వలంకృతాం సాధ్వీం సుశీలాయ సుమేధసే ప్రయతోహం ప్రయచ్ఛామి ధర్మకామార్థసిద్ధయేత్ విశ్వంబరా సర్వభూతా సాక్షిణः సర్వదేవతాः ఇమాం కన్యాం ప్రదాస్యామి ప్రీణాతు కమలాపతిః. కన్యాదాన ముహూర్తస్సు ముహూర్తోస్తు సుప్రతిష్ఠితమస్తు శుభగుం శుభం. గోవింద. స్వామివారికి ఉభయ దేవేరులైన శ్రీదేవి భూదేవి అమ్మవార్లకు జరుగుతున్న ఈ నిత్య కళ్యాణ మహోత్సవములో అర్చక స్వాములు ఆఘార వైదిక ప్రక్రియ అనంతరం స్వామివారికి అమ్మవార్లు కన్యావీక్షణ కైంకర్యాన్ని నిర్వహించి మధుపర్కాన్ని నివేదించి స్వామివారికి కూర్చెను ప్రదానం చేసి నూతన వస్త్రాలను సమర్పించి తాళ్లపాక వంశీయుల చేత కన్యాదానాన్ని జరిపించి మహాసంకల్పాన్ని శ్రావ్యంగా అర్చక స్వాములు పఠించారు. సమస్త నదీ జలాలతో మంగళసూత్రాలకు శుద్ధి కార్యక్రమాన్ని జరిపిస్తూ మంగళసూత్రాలకు అభిషేకాన్ని అలాగే సమస్త ఉపచారాలతో సమంత్రకంగా లక్ష్మీదేవిని సర్వమంగళాదేవిని ఆవాహన చేస్తారు. ఈ కళ్యాణ మహోత్సవంలో భక్తిభావంతో మనం వీక్షిస్తూ గోవిందనామాన్ని స్మరిద్దాం. కళ్యాణాద్భుతగాత్రాయ కామితార్థప్రదాయినే శ్రీమద్వేంకటనాథాయ శ్రీనివాసాయ మంగళం. శ్రీమద్వేంకటనాథాయ శ్రీనివాసాయ మంగళం. పురాణ పురుషుడు పుండరీకాక్షుడైన శ్రీ మహావిష్ణువు పరమ పవిత్ర పాదస్మరణతో పరవశించిపోయారు అన్నమాచార్యులు బ్రహ్మ కడిగిన పాదము అంటూ. కలియుగ వైకుంఠవాసుని పాదయుగళం సకల పాపహరణం. ఆ పాదం కేవలం పాదమే కాదు, కైవల్య ప్రధాన సాధకమని అన్నమయ్య కీర్తించారు. వామనుడిగా, వేణుగాన లోలుడిగా, శ్రీరామచంద్రునిగా, శ్రీనివాసుడిగా ఇలా అవతారాలు ఏవైనా ఆ పాదాలు ప్రత్యక్ష పుణ్యధామాలే. బలితలపై పెట్టిన పాదమది, బ్రహ్మ కడిగి భక్తితో పరవశించిన పాదమది, బండగా మారిన అహల్యకు ప్రాణం పోసిన పాదమది. అలాంటి పరంధాముడి పవిత్ర పాదపంకజాలు ఈ తిరుమల వెంకటగిరిపై వెలసి పరమపదాన్ని ప్రసాదిస్తూ ఉన్నాయి. అందుకే అంటారు, మనస్సును ఎప్పుడూ భగవంతుని పాదాల చెంత నిలపండి అని. మనలో అహంకారాన్ని నశింపచేసి వినమ్రతను పెంచేవి ఆ పరమాత్ముడి పాదాలే. మనలో శరణాగతి తత్వం పెరగాలంటే నిరంతరం స్వామి పాదపంకజాలు మదిలో మెదిలేలా సాధన చేయాలి. అదే పరమయోగులకైనటువంటి ముక్తిదాయకం. పరమయోగులకు పరిపరి విధముల వరమునొసగడి నీ పాదము, తిరువేంకటగిరి తిరమని చూపిన పరమపదము నీ పాదము. ఇంతటి విశిష్టమైన స్వామివారి పాదాల చెంత అదిగో మనం వీక్షిస్తున్నాం. ఒక నారికేళముపై మాంగళ్యాల నుంచి వాటిపై పసుపు కుంకుమ గంధాక్షతలతో, పరిమళ పుష్పాలతో, మంగళ ద్రవ్యాలతో, సకలోపచారాలతో పూజిస్తూ ఉన్నారు అర్చక వరేంద్యులు. ఆ తదుపరి ఈ మంగళసూత్రాలను స్వామివారి కరకమలములకు తాకించి సమస్త భక్తులకు ఈ మాంగళ్యాలను చూపిస్తూ శ్రీరమణి భూరమణి అమ్మవార్లకు ధరింపచేస్తారు. మహోన్నతమైన ఈ సన్నివేశాన్ని వీక్షించబోతున్నాం. వీక్షించి తరిద్దాం. సర్వమంగళ మాంగళ్యే శివే సర్వార్థి సాధికే శరణ్యే త్రయంబకే దేవి నారాయణీ నమోస్తుతే. శ్రీదేవిని భూదేవిని చేపట్టుతున్నటువంటి శ్రీ విభుడు శ్రీనివాసుడు అనంత కళ్యాణ గుణ సంపన్నుడు, కోటి మన్మథ విలాసుడు ఈ వెంకటేశ్వరుడు. చూడగానే అందరిచే ఆకర్షింపబడేటువంటి అద్భుతమైన సర్వాకర్ష పరబ్రహ్మ స్వరూపమన్నారు. రామునిలో ఉండేటువంటి ఆనంద స్వరూపం, కృష్ణునిలో ఉండేటువంటి ఆ ఆకర్షణ, ఒక్కొక్క అవతారాలలో ఒక్కొక్క విశేషమైనటువంటి గుణం, లక్షణం, చేష్టలు ఏవైతే ఉన్నాయో వాటన్నిటిని కూడా సమ్మిళితం చేసుకున్నటువంటి కలియుగ ప్రత్యక్ష దైవమైనటువంటి శ్రీపతి శ్రీనివాసుడు ఈ లోకములో ఉన్నటువంటి సర్వజీవులను అనుగ్రహించాలనే దయతో అపారమైన ప్రేమతో దిగివచ్చి అర్చావతార రూపాన్ని ధరించారు. శ్రీ వెంకటేశమతి సుందర మోహనాంగం, శ్రీ వెంకటేశమతి సుందర మోహనాంగం, శ్రీభూమికాంతమరవిందదళాయతాక్షం ప్రాణప్రియం ప్రవిలసత్కరుణాంబరాసిం బ్రహ్మేశమద్యమమృతం వరదం భజామి ప్రాణప్రియం ప్రవిలసత్కరుణాంబరాసిం బ్రహ్మేశవంద్యమామృతం వరదం భజామి. ఏ మనోహన రూపాన్ని దర్శించినంత మాత్రానే కన్నులకు సార్థకత చేకూరుతుందో, ఏ సుందర నామాన్ని విన్నంత మాత్రమే పంచభూతాత్మమైనటువంటి ప్రకృతి పరవశిస్తుందో, ఏ గోవింద కళ్యాణ స్వరూపం తత్వైభవం ఇదిగో ఈ తిరుమలలో వీక్షిస్తున్నాం. మాంగళ్యారాధన కైంకర్యాన్ని నిర్వహించి ఉభయ దేవేరులకు మాంగళ్య ధారణ కైంకర్యాన్ని నిర్వహించడానికి అర్చక వరేణ్యులు సంసిద్ధులయ్యారు. భక్తిభావంతో వీక్షిద్దాం, గోవిందనామాన్ని స్మరిద్దాం. प्रजापतिः सोमगुं राजानमसृजत तन्द्रयो वेद अन्वसृज्यन्त तान् हस्ते कुरुत अतः सीता सावित्री श्रीदेव्यै नमः। माङ्गल्यधारणं करोमि। प्रजापतिः सोमगुं राजानमसृजत तन्द्रयो वेद अन्वसृज्यन्त तान् हस्ते कुरुत अतः सीता सावित्री भूदेव्यै नमः। माङ्गल्यधारणं करोमि। माङ्गल्यधारणमुहूर्तस्तु मुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु शुभगुं शुभम्। ఇదిగా. వెలయుని కళ్యాణ వేదిగా మతి నుండి కలికి జౌవనపు యాగము చేసెనతడు. వెలయుని కళ్యాణ వేదిగా మతి నుండి కలికి జౌవనపు యాగము చేసెనతడు. వెలయుని కళ్యాణ వేదిగా మతి నుండి కలికి జౌవనపు యాగము చేసెనతడు. మలయుని నాభి హోమపు గుండమునను నెలకొన్న విరహాగ్ని నిందాబోసి. మలయుని నాభి హోమపు గుండమునను నెలకొన్న విరహాగ్ని నిండాబోసి. పొలయుని నిట్టూరుపుల విసరుచును. పొలయుని నిట్టూరుపుల విసరుచును. ఒలుకు చెమటల నాహుతి ఓసెనతడు. పొలయుని నిట్టూరుపుల విసరుచును. ఒలుకు చెమటల నాహుతి ఓసెనతడు. వెలయుని కళ్యాణ వేదిగా మతి నుండి కలికి జౌవనపు యాగము చేసెనతడు. కరిష్యేతేన మన్యస్మా నమతేన మన్యస్మా సరస్వతేన మన్యస్మా దేవతవిద ప్రసుమా హిమాల్లాజామిత్యపికార్య. ఇమాం వ్లాజానావపామి సమర్థకరణాన్ మమ తుభ్యం చ సంవదనాద్ తదగ్నిరనుమన్యతాం యన్నాద్రువబ్రోదేజ్ఞో లాజానావవందే దీర్ఘాజురస్తు మే పదిరేదంతాం జ్ఞాతయో మమ స్వాహ. ఇమాం లాజానావపామి సమృద్ధికరణాన్ మమ తుభ్యం చ సంవదనాద్ తదగ్నిరనుమన్యతాం. ఇమాం లాజానావపామి సమృద్ధికరణాన్ మమ తుభ్యం చ సంవదనాద్ తదగ్నిరనుమన్యతాం యన్నాద్రువబ్రోదేజ్ఞో లాజానావపంతే దీర్ఘాజురస్వ మే పదిరేదంతాం జ్ఞాతయో మమ స్వాహ. ఓం భూస్వాహ భువస్వాహ శుభస్వాహ ఓం భూర్భువస్సుభస్వాహ అదేన్వముగ్గుస్థానమదేన్వముగ్గుస్థాన సరస్వదేన్వముగ్గుస్థాః దేవదవిద ప్రాసావేహి ప్రాణానాం యాస్యాం త్రిపదో శ్రీ శ్రీనివాసస్వామినః వైవాహోత్సకర్మా గోపాసనాక్షో ద్రవదోష ప్రాయశ్చిత్తార్థం అతో దేవాద విష్ణుహం హోష్యేతేన మన్యస్వ నమదేన మన్యస్వ సరస్వతేన మన్యస్వ దేవదవిద ప్రసుమ ఓం మతో దేవావంతనో యదో విష్ణుర్విచక్రమే పృథివ్యా సప్తధామ విస్వాహ ఇదం విష్ణుర్విచక్రమే త్రేధానత దేపదం సమూఢమస్య భాగం శ్రే స్వాహ త్రీణి పదావిచక్రమే విష్ణుర్గోపాదాభ్యః తతో ధర్మాణి ధారయన్ స్వాహ విష్ణో కర్మాణమస్కృతయదో వృతానమస్పదే ఇంద్రస్య స్వాహ తద్విష్ణో పరమం పదకం తదా పుష్యంత శౌర్యः దివే వదక్షురాత తగ్గుస్వాహ తద్విప్రాసో పంచమో జాగృమాకం తస్యమిందదే విష్ణోర్యత్ పరమం పదగ్గుస్వాహ ఓం భూస్వాహ భువస్వాహ శుభస్వాహ ఓం భూర్భువస్సువస్వాహ అదిదేన్వమగ్గుస్థానమదేన్వమగ్గుస్థా సరస్వదేన్వమగ్గుస్థాః దేవదవిద ప్రాసావేహ్య ప్రాణానామ్యాస్యాం సుపతిదౌ। శ్రీ శ్రీనివాస స్వామినః వైవాహికోత్సకర్మాంగమోపాసనాఖ్యో ఉపరిష్టాదంతహోమం కరిష్యేతి తేన మన్యస్వ నమతేన మన్యస్వ సరస్వతేన మన్యస్వ దేవతవిద ప్రసువ యతస్య కర్మణోత్తరైరిజం జద్వాన్యోనమిహాకరం అగ్నిస్య చుట్టకుట్ విద్వాన్ సర్వజ్ఞ సుఖదం కరోతు స్వాహ అగ్నయే చుట్టహృదా ఉదయనాం కామానాకుంజమధ్యే స్వాహ అగ్నయే స్వాహ అగ్నే నాదాయ స్వాహ ప్రజాపతయే స్వాహ ఇంద్రాయ స్వాహ విశ్వేభ్యో దేవేభ్య స్వాహ సర్వాభ్యో దేవతాభ్య సర్వం స్వాహ వేదో శ్వేతమిదే స్వాహ అగ్నయే స్పృష్టకృతే స్వాహ వాస్తుపతే నమో వాస్తుపతయే స్వాహ యన్మదనో మద श्वेतसे महि स्वाहा समदसे तेजोसे तेजोमये स्वाहा यमस्य ते मृत्योर्भवाय स्वाहा स्वमद्यम चक्षुर्मे वाय स्वाहा स्वमस्य ते चित्तं मे वाय स्वाहा वायोर्ते महि प्राणान् मे वाय स्वाहा ब्रह्मणोदे महि बुद्धं मे वाय स्वाहा सप्तदे अग्ने समिध सप्तदिप् सप्तऋषय सप्तधाम प्रियाणि सप्तहोत्रात् त्वदात्मा यन्त सप्तयोनिर्रार्पण स्वाकृतेन स्वाहा अग्निर्भुक्तः स्वाहा वेदर्भुक्तः स्वाहा द्योर्भुक्तः स्वाहा ओश नमस्कार जैवजीर्ण गुस्माग्निर्जीर्णं वेदिर्जीर्णं ज्योर्जीर्णं पृथ्वी जीर्णम् ओश नमस्कार जैवजीर्ण गुस्माः। ऋतदान विद्मा अनष्टभृतेन पूर्णबाहुतिञ्जहोमि मनसा प्रजापतये स्वाहा आद्यशेषम् इन्द्राय जुहोमि स्वाहा अग्निसृप्यतो वेदसृप्यतो दोसृप्यतो ब्रह्मेतृप्यतो ब्रह्माद्या सृप्यन्त अतितेन्वमुक्तुस्तानपतेन्वमुक्तुस्तादरस्वतेन्वमुक्तुस्ताः देवदविद प्रासावीः अवाक् देवताभ्यो नमः यदास्मदास्थानं प्रतिष्ठापयामि क्षोभनार्थं क्षेमाय पुनरागमनाय पवित्रमज पवित्रं मे भूया स्वाहा सर्वं सर्वं मे भूया स्वाहा अक्षतमक्षतेजोहोमक्षर्मा मे श्रेष्ठ प्राच्यां दक्षिणायां उदरायां उदीच्यां उद्भायां मदरायां मार्जयन्तां पश्चिमतः परिधिमपनय। सर्वान् प्रसमोह्य गन्धिं प्रशुद्ध्याग्निः प्रोक्ष्य आप्यायन्तामिति जुहोति आप्यायन्तामापवोषधयो मरुतान् पृषस्वततो नो वृष्टिमेरय स्वाहा शुद्ध्यन्तां देवसदनकं शुद्ध्यन्तां देवसदनं भूतिस्माते नमते नित्यकं सर्वयज्ञकृतं भवेत् अग्निर्मारुतयोर्भूतिः आदित्यः सोमो नमः त्रयायुषं जमदग्ने कस्यमस्य त्रयायुषं भूतिस्मातेर्लभते नित्यगुं सर्वयज्ञकृतं भवेत् अग्निर्मारुतयोर्भूतिः आदित्यः सोमो नमः त्रयाजुषं जमदग्ने कश्यपस्य त्रयाजुषं यद्देवानां त्रयाजुषं तन्मे अस्तु त्रयाजुषं दीर्घायुत्वाय बलाय सदाय सदं च वट्टक्षेत्रयाजुषम् आभोजष्टामयोपवस्थानवोऽन्येतदातन महेरणाय दक्षसे तस्य पादकदेनः उषदेरिव मातरः तस्मा अरङ्गमाम भोजस्य क्षयाय जन्मद आपो जनयदा जनः। मन्त्रहेणं क्रियाहेनं भक्तिहेनं कृदासनात् कृतन्तु मया देवा परिपूर्णस्पदश्च वै प्रायश्चित्तान्यशेषान् होमकर्माण्यवान् वै तानि शेषाणि शेषेण श्रीकृष्णास्मरणं पदं कायेन वाचा मनसेन्द्रिय वा बुद्धात्मना वा प्रकृते स्वभावात् करोमि यद्दत् सकलं भरत्पे श्रीमन्नारायणाय एतत् समर्पयामि। ब्रह्मणे नमः सोमाय नमः पुनर्पादर्घं समर्पयामि। ब्रह्मणे नमः सोमाय नमः यदा सुखदास्थानं प्रतिष्ठापयामि क्षोभनार्थं क्षेमाय पुनरागमनाय च अग्निपुरुषाय नमः गुणोपहार निवेदयामि आद्योपहारं समर्पयामि। తత్సబ్రహ్మార్పితమస్తు. సర్వం శ్రీ భూమనీలా సమేత శ్రీ శ్రీనివాసార్పితమస్తు. యజ్ఞరక్షక గోవింద గోవింద. యజ్ఞం సర్వార్థ సాధకమని, సర్వార్థ సాధకమైనటువంటి యజ్ఞనారాయణుని అర్చించటం, నమస్కరించటం జరిగింది. ఆ నారాయణుడు రెండు రూపాలతో అభివ్యక్తమవుతాడు. అగ్నిలో అంతర్యామిగా నిలచి, అలాగే విగ్రహ రూపంలో కూడా సాక్షాత్కరిస్తూ దర్శనమిస్తారు. ఈ రెండు రూపాలను అర్చించమని మనకు భగవత్ శాస్త్రం చెబుతుంది. అదిగో మనం వీక్షిస్తున్నాం మహాభక్తాగ్రేసుకుడు విష్ణుచిత్తునికి తులసీవనంలో లభ్యమైన భూదేవి అంశని కీర్తింపబడినటువంటి గోదాదేవి యొక్క అద్భుతమైన స్వప్న వృత్తాంత విశేషం వారణమాయిరమని, అట్టి ఆ పాసురగానాన్ని చక్కగా జియ్యర్ స్వామి వారి ప్రతినిధులు గానం చేస్తూ ఉంటే, అర్చకస్వామి అన్నమయ్య వంశీకులు నారికేళ పరిపరివర్తనం చేయటం జరిగింది. వైష్ణవ సాంప్రదాయాలలో ఒక విశేషమైనటువంటి ప్రక్రియ ఈ వారణమాయరం. ఈ కైంకర్యాన్ని మనం వీక్షించాం. శ్రీరమణ భూరమణ వెంకటరమణ నారాయణ గోవింద నందనందన, శ్రీరమణ భూరమణ వెంకటరమణ నారాయణ గోవింద నందనందన, దేవదేవ దివ్య రూప దీన పాలన, సేవించదని పదము శ్రితాజనాం. స్వామివారికి అలంకరించిన పుష్పమాల అదిగో చక్కగా శ్రీదేవి అమ్మవారికి సమర్పించారు అర్చక స్వాములు. వందే లక్ష్మీం మహాదేవీం క్షీరసాగరపుత్రికాం లోకకళ్యాణ సంధాత్రీం కమలాం శ్రీహరిప్రియం. అమ్మవారు పుష్పమాల స్వీకరించి ధరించి చిరునవ్వుతో ఆ పుష్పమాలను తిరిగి స్వామివారికే సమర్పించారు. ఎంతో చిరునవ్వుతో స్వామివారు స్వీకరించి అదిగో మరో దేవేరి అయిన భూదేవి అమ్మవారికి అర్చక వరేణ్యులు పుష్పమాల సమర్పిస్తుండగా, జగన్మాత నమస్తుభ్యం నమస్తుభ్యం దయానిదే దయావతీ నమస్తుభ్యం విశ్వేశ్వరీ నమోస్తుతే. అమ్మవారు పుష్పమాల ప్రేమగా స్వీకరించి తన హృదయానికి హత్తుకొని ధరించి ఎంతో సంతోషంగా చిరునవ్వుతో శ్రీవారి కంఠసీమకే పుష్పమాల సమర్పించారు. మనం వీక్షించాం. సమస్త భక్తులు స్వామివారి నిత్య కళ్యాణ మహోత్సవాన్ని స్వయంగా వీక్షించామనే ఆనందంతో కరతాళ ధ్వనులతో గోవిందనామస్మరణతో నిత్య కళ్యాణ చక్రవర్తిని కీర్తిస్తున్నారు. నమామి నారాయణ పాద పంకజం కరోమి నారాయణ పూజజం సదా. అమ్మవార్లిరువురు స్వామివారికి ఇరువైపుల వేంచేసిన శుభవేళ స్వామివారు ఉభయ దేవేరులతో దర్శనమిస్తున్నటువంటి ఈ శుభక్షణాలలో అదిగో అలనాడు అన్నమయ్య కీర్తించిన పిడికిట తలంబ్రాల పెళ్లి కూతురు కీర్తనతో తలంబ్రాల కైంకర్యానికి సిద్ధమయ్యారు స్వామివారు ఉభయ దేవేరులతో. వీక్షిద్దాం. ఓం నమో వెంకటేశాయ. పిడికిట తలంబ్రాల పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పేరుకలా జవరాలే పెండ్లి కూతురు, పెద్ద పేరుల ముత్యాల పిడికిట తలంబ్రాల పెండ్లి కూతురు కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు నెర బిరుదు మగని కంటే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు నెర బిరుదు మగని కంటే పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు పతి పెరరేచి నిదివో పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు పతి పెరరేచి నిదివో పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. No.